ఇవ్వాల్సింది. అవును, పార్టీకి అయినా సరే మనకి ఇస్తే లక్కున్నట్టే, లేకపోతే బ్యాన్ లక్కే అంతే. ఈ మేద పని అయితే ఇదే బాధ. మేద వరకు అలా వెళ్ళాలి. మేద అసలు టూలెట్ బోర్డు ఎందుకు ఇచ్చారు? కింద ఇవ్వాల్సింది. ఎవరు మీరు? మీరు ప్రకటన ఇచ్చారు కదా పేపర్లోని, అది చూసి అంటే ఇక మేము పార్టీ చేసుకుందామని వస్తున్నాము, అక్కడ ఇవ్వటం లేదు, మీరు ఇస్తారేమో అని వచ్చాము. పార్టీకి అయితే ఫ్యామిలీకి ఇస్తాము. మరైతే ఒక 2 రోజులే ఉంటాం, 2 రోజులకి అద్దె ఇచ్చేస్తాము. సరే 2 రోజులు అంటున్నారు కాబట్టి 3000 అవుతుంది. 3000 మరి 3000 ఒక 2500 తగ్గించండి. సరే మరి అడుగుతున్నారు కాబట్టి 2500. రేపు వచ్చి అడ్వాన్స్ ఇచ్చేయండి. సరే రేపు రాత్రి వస్తాము. ఓకే, థ్యాంక్ యూ. మనకి ఇల్లు అయితే అప్పుడు వచ్చింది కదా, చాలు మనకి, చాలు. రేపు ఉదయం వచ్చేద్దాం. రేపు ఉదయం వద్దు, రాత్రి. అదే రాత్రి ఉదయం వస్తున్నాను. అవును, ఇంక అన్ని పార్టీలు సంబంధించి పెట్టుకొని అన్నీ ఉన్నాయి. మళ్ళీ పార్టీ హెయిర్ బాగానే ఉంది. ఏమి చాలండి. నేను చిన్నకి ఇచ్చానే. చిన్నకి చిన్నది నేను నీకు ఇచ్చాను. నాకెక్కడ ఇచ్చాను నువ్వు? నేను ఇచ్చా. మరి అబద్ధాలు చెప్పగానే ఇచ్చాను. పృథ్వీ ఇచ్చాక నేను నీకు ఇచ్చాను. అమ్మ ఇచ్చి నా దగ్గర లేదు కాబట్టి పాకెట్ చూసుకో. డోర్ తెరిచిపోయింది ఏంటి? 5 చెప్పులు పక్కన పెట్టి కొండే. ఓకే, అది వెళ్ళిపోతాం ఇంటికి. లోపల లేదా? అదే లోపలికి ఇంటికి కొంటున్నాను ఏంటి. కట్ ఏదో అంటున్నా. పార్టీ ఇప్పుడు పెట్టించుకున్నామా? పార్టీయా? పార్టీ ఇప్పుడు టైం అయిపోయింది చాలా. మళ్ళీ ఇప్పుడు పార్టీ పెట్టుకుని అన్ని రెడీ చేసుకొని అయిపోయి టైం అయిపోతుంది. రేపు పెట్టుకున్నాం అనుకో, రాత్రి 12 గంటలకు పెట్టుకున్నామంటే సాయంత్రం 6 నుంచి అలా పార్టీ చేసుకోవచ్చు. పార్టీకి రెడీ చేసుకోవచ్చు. అవును, రెడీ చేసుకుంటే డబ్బులు అంతా 12 గంటలకి అలా అయిపోతుంది. 12 గంటలకల్లా అయిపోతుంది. అవును, సరిగ్గా పార్టీ చేసుకోవచ్చు. సీలింగ్ లైట్లోనే అన్నీ ఉన్నాయి, మంచి హాయిగా చేసుకోవచ్చు. ఏంటంటావు? ఇది రేపు పార్టీ చేసుకుందాము. అప్పుడు ఇది డెకరేషన్ రేపు చేస్తున్నాంలే. సీలింగ్ లైట్లు ఉన్నాయి కదా, అన్నీ ఉన్నాయి. రేపు తీసుకోవచ్చు, రేపు చేసుకోవచ్చు. మనం అన్నీ బ్యాగ్లో అన్నీ ఉన్నాయి. బ్యాగ్ వదిలేసి ఓకే. చిన్న లే, దాహం ఉన్నది, నీళ్ళు తాగాలిరా. పృథ్వీ దాహం ఉంది, నీళ్ళు తాగాలిరా. తీసుకో, లేవు, ఖాళీగా ఉన్నాయి. నీళ్ళు ఎక్కడ ఖాళీగా ఉన్నాయి, నువ్వు వస్తావా? ఏమి ఇద్దరు ఉన్నారు కదా, వాడికి భయం. అయితే నీకు భయం లేదు కదా? నాకు భయం. భయం ఎందుకు అంతలాగా? నువ్వు వస్తావా? నాకు లైట్ వేసా ఉంది. లైట్ వేసా తీసావా మనం? నీళ్ళు లేవు, కొంచెం చాలు కదా మనకి. ముగ్గురేం కదా, నువ్వు తాగుతావా? నేను తాను, నీ ఇద్దరు తాను. ఫస్ట్ చిన్నగా తాగిస్తాడు, తర్వాత ఏమో
తర్వాత నువ్వు తాగు. చాలులే. నువ్వులే పడుకోవడం కాదు. ఏంటి బాగా నాకు కొంచెం నీళ్ళు తాగు తాగు. నాకు కొంచెం నీళ్ళు అంచండి. చాలే, ఇంకెంత? చాలు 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 నాకు కొంచెం నీళ్ళు చాలు. నీళ్ళే తాగుతా. రా తర్వాత తాగులే. ఓయ్ అయ్యో రే పోలే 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 పెట్టు వచ్చి చూసుకోవచ్చు. పద చిన్ను చిన్ను పెట్టాం. ఏంటి పెట్టింది? అవును హాల్లో లైట్ ఆపేవా? లేదు, మర్చిపోయాను. లైట్ ఆప్ హాల్లో లైట్ ఆపలే. పోయి ఫస్ట్ ఇక్కడ లైట్ వేయాలి. అమ్మా అబ్బా అమ్మా ఏంటిది అసలు? రావట్లేదే. లైట్ ఏమైంది ఇప్పుడు? ఏమైంది? మీరు ఎవరది? ఇక్కడ మన ముగ్గురు. ఇంకెవరున్నారు ఇప్పుడు? ముగ్గురు. నా విషయం మీకు అనవసరం. ఇప్పుడు మీకు అవసరమైన విషయం ఇక్కడే ఉంది. మీరు నేను పంపించిన సూచనను చదివే ఉంటారని భావిస్తున్నాను. ఏ సూచన? అది మీకు అత్యంత విలువైన విషయం. ఏంటిది? 8 days 7 keys. ఆ సూచనలో 8 రోజుల్లో ఏడ్చాలి. మీరు చూస్తారు. 8 రోజుల్లోని 7 తాళాలు వెతకవలసి ఉంటుంది. 8 రోజుల్లో 7 తాళాలు ఎందుకు? ఆ 7 తాళాలతో మీరు బయటకి వెళ్ళగలరు. అయితే మీరు ఆ 7 తాళాలని ఈ ఇంట్లోనే వెతకవలసి ఉంటుంది. ఈ ఇంట్లోనే దాగి ఉన్నాయి. అయితే మీరు వెతకడంలో విఫలమైతే మీరు నాకు బానిసలవుతారు మరియు ఇక్కడ బంధింపబడతారు. త్వరగా వెతకండి. మరి ఇప్పుడు మన కీస్ అంటే ఎక్కడ వెతకాలి? రాత్రి ఇక్కడ ఉండి అలిసిపోయి ఇక్కడ పడుకుని పోయి ఉంటాం. మరి పడుకుని పోయిందని నాకు ఒక రాత్రి ఒక
భయంకరమైన కళ వచ్చింది. భయంకరమైన కళ. ఏదో ఒక దెయ్యం వచ్చి 8 రోజులు 8 రోజులు 7 కళ. 7 తాళాలని నాకు దిగుతుంది కళ. ఏంటి అక్కడ తలుపు మూసుకోవడం, మనం వెళ్ళి తీసినట్టు మన ఇద్దరం ఉన్నాము. ఉన్నాడు అది నిన్న రాత్రి జరిగింది. ఫస్ట్ రెడీ అయిపోయి తర్వాత బ్రష్ చేసి ఆ తర్వాత మనం వచ్చి అరటిపండు తల అరటిపండు ఉందిలే. ఇదిగో ఇవి ఉన్నాయి. నువ్వు అది తీసుకో. అరటిపండు ఇదిగో ఇచ్చి అమ్మా ఇదిగో అంత ఒక్క తీసి అది ఆ మూలని పడి. సరే తొక్క తీసి ముందు, తర్వాత అరటిపండు తిందు. ఫస్ట్ తీసి తొక్క తీసి తొక్క తీసి అందులో పడి ఇక్కడ పడి స్టార్ట్. పడి అది అమ్మని పడి. ఏంటది సౌండ్? కీ ఇదే కీ. ఓ 8 కీలో ఏదో కీయా? ఏంటిది అసలు? ఎలాంటి కీ ఇది? బాగుంది. పోలే ఇది కీ దాచాలి. నేను దాచాలి. ముందు అది కడిగి తొక్కలో ఉంది కదా, తొక్కలో ఉంది కాబట్టి లేట్ వేస్తాం. ఫాస్ట్ చేసి దాచుతాను. వేరే తిని చిన్న తెలుసువా? వేరేగా కీస్ వెతుకాలి. నేను ఒకటే వెతుకుతూ ఉంటాను. ఒక్క కీ దొరికింది. వద్దు నువ్వు మనకు ఒక్క కీ దొరికింది. అంతే. ఏది ఎప్పుడు జరుగుతుందో ఎవరికీ తెలియదు. ఇప్పుడు నవ్వుతున్నావు అసలుకే గాబరా కీ ఎక్కాలనుకుంటూ ఉంటే ఏదో జోకొచ్చి ఉంటుంది. లేదు కాకుండా ఇప్పుడు కావాల్సిందే. పిచ్చి కాకులు కావాల్సింది కాదు మనకి. బాగుపడి పిచ్చి కాకులు కాకిలు కావాల్సిందే. ఉన్నా ఉండొచ్చు కదా. ఉండదు కానీ ఎక్కడో ఉంటుంది. స్టార్ట్. కడుపు ఫుల్ బంది. ఎప్పుడే తిన్నాం కదా నిద్ర వస్తుంది. మధ్యాహ్నం అయింది కొద్దిసేపు కదా. అయినా ఇది సర్దలేదు మరి. పడుకుంటాం. చిన్న ఇందులో పడుకో. మేమిద్దరం అక్కడ పడుకుంటాం. మరి తల అక్కడ అగో కదా. నేను దీంతో మరి అడ్జస్ట్ అవ్వాలి. ఇప్పుడు లైట్ అక్కడ ఉంది. చిన్నగా ఆగుతున్నాడు. ఆపి వచ్చి తలుపు తలుపు పెట్టేస్తుంది. సౌండ్ టైం ఎంత అయింది? అమ్మా తక్కువ రే. వద్దు పృథ్వీ లే. చాలా లేట్ అయిపోయింది. ఎంత అయింది? 5:15. 5:15 అయిపోయిందా? చిన్ను 5:15 అయిపోయింది. 5:15 అయిపోయి
దా మొహం కడుక్కొని టీవీ చిన్న టీవీ చూడాలా టీవీ చూసుకుందాం మొహం కడుక్కోలే నేను టీవీ వేస్తాను. మొహం కడుక్కొని వస్తాను నేను. నువ్వు కడుక్కొని రా, నేను టీవీ వేస్తాను. చిన్నరా ఇదొకటి వేసేకే గంట కదా కదా. పృథ్వీ మీ దగ్గర బోనస్ కి ఉన్నదా? అసలు మా గురుగారు చూడడానికి ముసలాలా ఉన్నా ఉంది. లోపల ఎందుకు కుర్రాడండి? అదృష్టం వస్తుంది. డోరేమోన్ పెట్టు పెట్టు 265. చించే పెట్టు. ఏంటిది? మూవీ స్పేస్ స్పేస్ అడ్వెంచర్. ఇలా ఇయ్యాలి తిరుగుతా. అమ్మో రాత్రి అయిపోయింది అప్పుడే. టీవీ కట్టేసాను. కంట్రోలర్ పూర్తిగా దెబ్బతింది. యుద్ధ రాత్రులు నాశనమైపోయాయి. లైట్ ఆపినా? టీవీ చూస్తే మరి చీకటే అయిపోతుంది. అయితే మీ ఇద్దరు ఇక్కడ పడుకోండి. ఇప్పుడు నేను ఇక్కడ పడుకుంటా. నువ్వు ఎక్కడ? నేను మడత మంచం మీద. మత మనుషుల మీద. ఈ లైట్ ఈ లైట్ సేఫ్టీ అయిపోయింది కదా, ఈ లైట్ వేస్తా. ఇదొద్దు మరి రెయిన్బో ఇది వేస్తాను. ఇది ఓకే. నేను నీ పక్కన పెట్టుకుంటా. పడుకో. ఇక్కడ దీని మీద పడుకో. టైం ఎంత అయ్యింది? ఇంకా 3 అయ్యిందా? ఏం చెయ్యాలి? బుక్స్ చూద్దాం. ఏ బుక్ ఇది? బొమ్మలు చూస్తే ఇంకా బెస్ట్. నాకు బొమ్మలు అంటే చాలా ఇష్టం. నాయన ఏంటి బొమ్మలు చూడలేకపోతున్నాను నాయన. ఏంటి బంగాళదుంప పీసుల్లా కట్ చేసి దాంట్లో ఆకు దొరచాలా, దాన్ని బ్లేడ్తో కట్ చేయాలా? ఆహా, మంచి తెలివైన వాడేలే. బంగాళదుంపని చాక్తో కట్ చేయలేడు ఏంటి, బ్లేడ్తోనే కట్ చేయాలా? బాబా సూపర్గా ఉంది కానీ ఏమీ అర్థం కావట్లేదు. చాలా ఇది అర్థమైనట్టే. నాయన ఏమైంది? ఏంటిది? ఏంటి ఒకటి దొరికింది. తలతలా మెసిపోతుంది. ఇది రెండోకి కదా? రెండోకి ఒకటి ఆ బోనస్ ఇంకోటి బుక్స్ లోనే ఉంటుంటారు ఎందుకంటే బుక్స్ నుంచే పడింది ఇది. అవును పృథ్వీ. మరి నా పేరు పృథ్వీ కాకపోతే ఇంకేంటి? నీ పేరు అది అంతే. ముందు జోకులు అప్పి పని చూడాలి. ఇందులో ఏం లేవు అవి. ఈ బుక్స్లో ఉంటే ఈ పడిపోయిన దెబ్బకే పడిపోవాలి అంతే. ఇది బుక్స్ పడిన దెబ్బకే బుక్స్ పడిపోవాలి. బుక్స్లో నుంచి కీ కూడా పడిపోవాలి అంతే. ఇందులో నుంచి ఏమీ పడలేదంటే మరి ఏమీ లేదంటే. నువ్వు ఈ లోపల ఇందులో వెతుకు. మీ ఇద్దరు ఇందులోనే పెట్టండి.
ఇంకేమిటి ఇక్కడేం లేదు మరి చాలు లేదు నాకు అమ్మా ఇప్పుడు ఈ కీ ఒక్కడ దొరికింది కానీ కీలు అలా దొరుకుతాయి అదే నా బాధ అదే కదా అది ఆల్రెడీ మనకు తెలిసిపోయిందిలే అది అంటే ఏంటోనే మనకు తెలిసింది ఆ రోజు దానివల్ల కదా ఇప్పుడు ఎంత కష్టపడి ఎత్తుకున్నాడు అదే కదా ఏం లేదు అది వదిలి మీరేమి ఇదేంటి